ఏంటి సిరిసిర పరిసిరా ఖచ్చితంగా కావాలా ఈ తారీఖు మొత్తం పొద్దంతా కొట్లాడితే రాత్రి పొద్దు ఒకటే మరంతే ఎంతమంది ప్రేమించుకున్నా ఏం చేసుకున్నా కొట్టాడుకున్నా పీకులాడుకున్నా అయినా నాకు అర్థం కాలేదే చెప్పు ఒకసారి కొట్లాడతారు రాత్రి కాగానే ఒకటైతారు మళ్ళా ఇంతవారికి ఎందుకని కొట్టాడుకునేది అవును అసలు కొట్లాడుకోవద్దు ఎవరు అందుకే అంతా కూడా సంతోషంగా ఉండాలి అంతే మనం ఉన్నట్టు సరేనా కానీ ఆ మాట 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 Welcome.